กราบสบายดีพี่น้องป้องปาย เอื้อยอ้ายชายหญิง กล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป.ลาว พี่น้องทางโซนยุโรป และก็พี่น้องประเทศไทย บ้านเฮาเนาะพี่น้องเนาะ ทักทายสบายดีพี่น้อง FC นะครับ ทั้งผู้ใหม่และก็ผู้เก่า ขอบคุณขอบมกขอบเจอพี่น้องป้องปายทุกคนที่แวะมาเป็นกำลังแรงมกกำลังแรงเจอเฮอดูยูเซอร์ สองสำรองได้พี่น้องเอ้ยเนี่ย มินิเมนต์สองใหญ่เนาะ สองสำรอง เห็นสำรองไว้หาเกิดสองใหญ่มีปัญหาก็เลยเพิ่นว่าเนาะ ก็เลยเอาคลิปมาลงไว้เนาะพี่น้อง ขอบคุณขอบมกขอบเจอพี่น้องป้องปายนะครับ คลิปนี้พาพี่น้องมาเก็บเกี่ยวผลผลิต ได้เวลาเกี่ยวข้าวแล้วพี่น้องเอ้ย ข้าวหน้าปรัง ปี 2569 หรือว่าปี 2026 บ่ฮึ คันผู้ข้าเว้าผิดผู้ข้าขอโทษเด้อพี่น้องเด้อ เนาะ 2569 นี่แหละคือ คันจำมีผิดเนาะ โอ้ย โอ้ย พ่อใหญ่นี่ โอ้ เจ้าก็เลยแล้วจำฮอดปี พ.ศ. ผิดแล้วก็งึดละเนาะ ในการเกี่ยวข้าวในครั้งนี้ คิดว่าละเกี่ยวไว้กินพี่น้อง มีได้ขายนะ เฮ็ดเพื่อจังคือมีขาย พ่อใหญ่นี่ โย ข้าวถืกกระดากกระดอพี่น้องเอ้ย น้ำมันบัดแพง ค่าแรงก็ถืก สินค้าเกษตร เกี่ยวกับการเกษตรนะ เว้าง่าย สินค้าเกษตรนั่นแหละ ดิ่งลงเหว โอเคเลยเนาะพี่น้อง คันมันมีเป็นราคา เฮาก็มีขายแล้ววะ เฮาก็เก็บไว้กินแล้ววะ แล้วโอนไปเลยเนาะ มีไปเลยพี่น้องเอ้ย คลิปนี้ก็ดี พาพี่น้องมาเบิ่งบรรยากาศรถเกี่ยวข้าว เท่านั้นแหละ ปะ ไปเบิ่งบรรยากาศนำกันครับผม โอเคเนาะพี่น้อง สำหรับข้าวเฮาก็เดินทางมาฮอดร้านเป็นที่เรียบร้อย ขอบคุณขอบมุกขอบเจอพี่น้องป้องปายคู่คนนะครับเนาะ ที่แวะมาเป็นกำลังแรงมกกำลังแรงเจอดูยูเซอร์นะครับ สำหรับสองสำรองเนาะพี่น้องเนาะ เอาข้าวหื้อร้านเลยพี่น้องเอ้ย ตะไว้กิน มีแต่ขายดอก พอได้คบได้กิน มีข้าวอยู่ในเล้าก็อุ่นท้อง คือเพิ่นเว้าแหละเนาะพี่น้องเนาะ คือหาไปเลยก็พอได้ได้ คันมีข้าว โอเคเนาะพี่น้อง สำหรับคลิปนี้ขอบคุณมากมาย บ๊ายบายครับผม